침을 질질 흘려 보면서 슬기 뭐 먹어? 폐봐 폐 또 감옥 삼킬까봐 폐 슬기 폐 슬기 폐 슬기 폐 항상 저거 뭐 먹는지 좀 뺏어봐 슬기 뭐 먹어 됐다 발 삼켰네 뭐지 저거? 아무거나 막 먹어 쟤 진짜 아 자식 참 아휴 좀 작작 먹어라 이놈아 포라 산책 포라 얼른 똥 싸 천천히 다녀 그래도 아직도 아직도 그래도 실밥 풀지도 않았는데 똥 싸 똥 싸라 풀어줬어요 응응응 이거다 싸도 돼 이제 오줌이구나 천천히 다녀 천천히 다녀 많이 좋아졌죠 아휴 그리고 설아보다 훨씬 빨리 좋아지네 포라 이리와 자 얼른 응가하자 얼른 이리와 응가하게 포라 이리와 얼른 응가하자 어서 들어갈래 벌써 똥 안싸 우리 한 봉다리 다 먹었는데 아침에 왜 들어갈래 벌써 또 놀아 들어갈거야 똥가를 해야되는데 보라 포라 이리와 포라 이리와 포라 이쪽으로 와 들어간대네 들어간대네 이따 저녁에 한번 똥 싸보자 들어가 보라 들어가 들어가 자 야 아휴 니 닦아주려고 하는 수건이잖아 야 이 바보야 그래 한번 이걸로 놀아봐라 아휴 등치좀 봐라 아주 우리 슬픽이야 엄청났다 아휴구 좀 닦자 닦고 강산이 좀 닦아주게 니 다 말랐네 인마 강산이 너 안들어와 놔 놔 놔 놔 저 새끼 쫄락쫄지잖아 저거 슬기야 야 야 야 야 치 슬기 놔 놔 놔 어휴 힘도 좋아 응? 찢어진다 찢어져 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 놔 놔 아휴 아휴 새끼 참 야 슬기 이리와 이리와 닦자 이제 이리와 뭐 좀 줄까? 잠깐만 있어봐 내가 줄게 이리와봐 이놈새끼 내가 뭘 줬더니만 또 날 보고 살짝 꼬리치네 이리와봐 자 이리와 여기 좀 여기있어 여기있어 아니 자 갈까요 네 여기다 줄게 여기다 줄게 여기다 줄게 이리와 이리와 응 뒤로 갈게 뒤로 갈게 먹어봐 동선이 여기에서 저 뒤에서 저까지 알아 어딘지 이제 내가 제 차를 아는지 저를 보면 슬 이렇게 쳐다봐요 자 다음에는 사상충약하고 항생제 좀 드릴게요 자 저는 개병대로 갑니다 왜 가 왜 가 왜 가 왜 가 왜 가 왜 가 왜 가 바보야 나 이리로 갈테니까 먹어 먹어 고마워